신약성경 요한복음 18장 15절에서 27절까지 말씀입니다. 말씀 봉독하겠습니다. 시몬 베드로와 또 다른 제자 한 사람이 예수를 따르니 이 제자는 대제사장과 아는 사람이라. 예수와 함께 대제사장의 집들에 들어가고 베드로는 문 밖에 서 있는지라. 대제사장을 아는 그 다른 제자가 나가서 문 지키는 여자에게 말하여 베드로를 데리고 들어오니 문 지키는 여종이 베드로에게 말하되 너도 이 사람의 제자 중 하나가 아니냐 하니 그가 말하되 나는 아니라 하고 그때가 추운 고로 종과 아랫사람들이 불을 피우고 서서 쬐니 베드로도 함께 서서 쬐더라. 대제사장이 예수에게 그의 제자들과 그의 교훈에 대하여 물으니 예수께서 대답하시되 내가 드러내놓고 세상에 말하였노라. 모든 유대인들이 모이는 회당과 성전에서 항상 가르쳤고 은밀하게는 아무것도 말하지 아니하였거늘 어찌하여 내게 묻느냐. 내가 무슨 말을 하였는지 들은 자들에게 물어보라. 그들이 내가 하던 말을 아느니라. 이 말씀을 하심에 곁에 섰던 아랫사람 하나가 손으로 예수를 쳐 이르되 내가 대제사장에게 이같이 대답하느냐 하니 예수께서 대답하시되 내가 말을 잘못하였으면 그 잘못한 것을 증언하라. 바른 말을 하였으면 내가 어찌하여 나를 치느냐 하시더라. 안나스가 예수를 결박한 그대로 대제사장 가야바에게 보내니라. 시몬 베드로가 서서 불을 쬐더니 사람들이 묻되 너도 그 제자 중 하나가 아니냐. 베드로가 부인하여 이르되 나는 아니라 하니 대제사장의 종 하나는 베드로에게 귀를 잘린 사람의 친척이라. 이르되 내가 그 사람과 함께 동산에 있는 것을 내가 보지 아니하였느냐. 이에 베드로가 또 부인하니 곧 닭이 울더라. 아멘. 이는 살아계신 하나님의 말씀입니다. 오늘 이야기는 우리 모두가 다 잘 알고 있는 이야기입니다. 바로 베드로가 예수님을 3번 부인했던 것에 대한 이야기인데 요한복음은 독특하게 이 베드로의 부인 이야기 사이에 대제사장 안나스가 예수님을 신문하는 장면을 끼워 넣었습니다. 예수님의 순환에 대한 복음서의 기록을 보면 대제사장이 2명이 등장하는데 바로 요한복음에 등장하는 안나스와 그리고 가야바라는 사람입니다. 원래 대제사장은 한 명으로 되어 있었고 아론의 자손들 중 한 명이 담당했던 직책이었는데 로마 지배하에서는 일반적인 관직처럼 정치적인 목적에 따라 임명되기도 하고 또 해임되기도 했으며 심지어는 매관매직되기도 했습니다. 그래서 복음서에는 대제사장들이라는 표현이 등장을 하죠. 하나님의 율법에 의하면 절대 있을 수 없는 일이었던 겁니다. 전직 대제사장 안나스와 그리고 현직 대제사장 가야바는 그 역할을 서로 번갈아 가면서 했던 것으로 보입니다. 표면상으로는 가야바가 현직 대제사장이기는 했지만 그의 장인이었던 안나스가 실세를 잡고 일종의 상황 노릇을 했던 것이죠. 이 대제사장 안나스가 예수님을 부인하는 장면이 예수님을 신문하는 장면이 바로 베드로의 부인 이야기 사이에 들어가 있는 겁니다. 이것은 요한복음에서만 발견할 수 있는 특이점입니다. 다른 복음서들은 대제사장이 예수님을 신문하는 장면을 베드로의 부인 장면과 분리해서 기록을 해 놓았죠. 마태복음과 마가복음 같은 경우는 예수님의 신문 이야기를 베드로의 부인 이야기 앞쪽에 그리고 누가복음 같은 경우는 뒤쪽에다가 따로 배치를 해 놨습니다. 그렇다면 왜 유독 요한복음만 예수님이 신문받은 장면을 베드로의 부인 이야기 사이에 끼워 놓았을까요? 이것은 예수님과 베드로를 좀 더 직관적으로 비교할 수 있게 하기 위한 장치가 아니었나 생각합니다. 카메라가 베드로와 예수님을 번갈아 가면서 비추다가 다시 베드로를 비추면서 마무리되는 이 구도는 분명 베드로는 예수님과는 다르게 한없이 연약한 존재라는 것이고 반면 예수님은 베드로와는 다르게 온전한 분이셨다는 것을 강조하기 위함이었다는 거죠. 두 사람의 차이는 분명했습니다. 예수님은 드러내 보이셨고 베드로는 숨겼습니다.
이 극적인 비교를 통해서 예수님의 제자였던 것을 숨겼던 베드로를 더욱더 적나라하게 비추고 있는 것이죠. 겟세마네 동산에서 예수님이 로마 군인에게 잡혀가실 때 예수님 곁을 지켰던 제자들은 단 한 명도 없었습니다. 그리고 제자들이 모두 도망쳤다는 다른 공관복음의 기록과는 다르게 요한복음에서는 예수님께서 직접 제자들을 멀리 떠나갈 수 있게 해달라고 요청하는 장면이 등장을 합니다. 마태복음 26장 56절과 요한복음 18장 8절 말씀을 나란히 한번 읽어보겠습니다. 마태복음 말씀입니다. 그러나 이렇게 된 것은 다 선지자들의 글을 이루려 함이니라 하시더라. 이에 제자들이 다 예수를 버리고 도망하니라. 요한복음입니다. 예수께서 대답하시되 너희에게 내가 그니라 하였으니 나를 찾거든 이 사람들이 가는 것은 용납하라 하시니. 그러니까 공관복음의 기록대로 예수님의 제자들이 겁을 먹고 도망을 쳤든 아니면 요한복음의 기록대로 예수님께서 멀리 떠나가도록 명령을 하셨든 간에 예수님께서는 겟세마네에서 잡히시는 순간부터 십자가에 달리시기까지 홀로 외로이 그 모든 일을 감당해 내셔야 했던 거죠. 그런데 모두가 예수님을 다 떠나갔을 때 이 어정쩡한 위치에서 예수님을 버린 것도 아닌, 그렇다고 예수님을 따라간 것도 아닌 제자가 한 명 있었습니다. 바로 오늘의 주인공 베드로입니다. 베드로는 모든 제자가 다 떠나간 후에 멀찍이 서서 예수님을 뒤따라갔습니다. 왜 예수님을 베드로는 뒤늦게 따라갔을까요? 성경은 그가 결말을 보기 위함이었다고 기록하고 있습니다. 마태복음 26장 58절입니다. 베드로가 멀찍이 예수를 따라 대제사장의 집들에까지 가서 그 결말을 보려고 안에 들어가 하인들과 함께 앉아 있더라. 아마도 베드로는 다른 사람들이 다 주를 버려도 나는 주님을 버리지 않겠습니다라고 다짐했던 것에 대한 일말의 죄책감이 있었던 것으로 보입니다. 그리고 자기가 잘랐던 그 말고라는 종의 귀를 다시 붙여주셨던 능력의 예수님께서 아무 말 없이 순순히 잡혀가시는 것을 보고 예수님이 또 다른 계획을 가지고 계신 건 아닌가라는 일말의 기대 또한 가지고 있었습니다. 아마 베드로가 기대했던 것은 예수님의 더 큰 기적이었겠죠. 예수님은 이렇게 순순히 잡혀가실 분이 아니다. 그리고 그의 능력으로 분명 이 상황을 역전시킬 것이다 라는 기대감을 가졌던 겁니다. 사실 예수님을 믿는 우리들도 베드로와 같은 잘못된 기대를 가질 때가 많습니다. 가장 좋은 것을 주시는 분이 주님이시라는 그 말씀의 기준을 주님이 아니라 나의 기준으로 삼게 되는 거죠. 많은 경우 우리는 아버지인 하나님께서 최상의 것을 우리에게 주시지 않겠냐는 그 말씀을 우리의 욕심이나 목적이 이루어지는 것으로 생각할 때가 많습니다. 하지만 하나님에게 최상의 것은 바로 하나님의 뜻이 이루어지는 것입니다. 그렇다면 예수 그리스도에게 가장 최상의 것은 십자가의 길을 가는 것이죠. 하지만 베드로는 이것을 깨닫지 못했던 겁니다. 예수님께서 지금 잡히시는 것은 실패의 길이 아니라 순종의 길이요 최상의 길이라는 것을 베드로는 알아야만 했습니다. 베드로는 이런 어정쩡한 마음을 가지고 예수님을 따라갔습니다. 예수님은 본인이 잡히시고 또 죽임을 당하실 것을 계속해서 말씀하셨지만 베드로는 그 말씀을 믿을 수가 없었습니다. 그렇다고 다른 제자들처럼 본인의 욕심과 안위 때문에 예수님을 완전히 떠나지도 못했습니다. 예수님을 온전히 믿고 따라가지도 또 예수님을 온전히 포기하고 버리지도 못하는 상태. 예수님을 향한 일말의 죄책감과 함께 혹시나 예수님이라면 다시금 기적을 일으키시지 않을까 하는 헛된 기대. 바로 이런 어정쩡한 애매한 상태가 베드로의 상태였습니다. 그래서 성경은 멀찍이라는 단어와 따라가다라는 상반된 단어를
함께 사용함으로써 이러한 베드로의 아이러니함을 그려내고 있었던 거죠. 그리고 베드로의 이런 어정쩡한 상태를 표현하는 또 다른 단어가 하나 더 있었습니다. 바로 모닥불이라는 단어입니다. 베드로는 나름대로의 열심으로 예수님을 쫓아갔습니다. 하지만 그가 대제사장의 집들에 다다랐을 때 그는 어마어마한 공포에 휩싸일 수밖에 없었습니다. 베드로는 예수님께서 놀라운 기적을 일으키시고 또 사람들이 그 발 앞에 무릎을 꿇는 장면을 상상했을 겁니다. 하지만 그가 멀리서 지켜보았던 예수님의 모습은 사람들에게 손찌검을 당하고 매를 맞고 채찍을 맞으며 피를 흘리는 모습이었던 거죠. 만약 본인의 기대대로 예수님이 기적을 일으키시고 사람들을 다 제압하셨더라면 자기도 당당히 그 자리에 나서서 역시 예수님이라고, 그리고 내가 모시는 분이 이런 능력의 구주이시다라고 모습을 드러내며 등장했을지도 모르지만 지금 흘러가는 상황은 그를 더욱더 움츠러들게 했습니다. 그래서 베드로는 그저 추운 날씨에 몸을 녹이면서 눈앞에 있는 모닥불만을 쬐을 수밖에 없었던 거죠. 대제사장의 집들에서 이런 패배감에 휩싸여서 절망적인 마음으로 모닥불을 쬐고 있는 베드로의 모습이 참 처량해 보이기도 합니다. 빛으로 오신 예수님을 따라왔지만 정작 자신은 이 조그만 모닥불에 몸을 녹이고 있는 신세가 되었기 때문이죠. 우리도 살다 보면 인생의 추운 밤을 맞이하게 됩니다. 앞날의 불안과 두려움 때문에 때로는 걱정의 밤을 지새우기도 합니다. 그럴 때 우리의 손을 따스하게 녹여주는 이런 모닥불은 잠시나마 우리에게 위안을 주죠. 하지만 우리는 그런 모닥불이 주는 따스함에 만족하지 말아야 합니다. 이 세상이 줄 수 있는 것은 잠깐의 평안과 안식뿐입니다. 그렇기 때문에 우리의 근본적인 문제를 해결하기 위해서는 용기를 가지고 예수님에게 나아갈 수 있어야 한다는 거죠. 제가 옛날에 갓 제대를 하고 아르바이트를 할 때 건축 현장 소장이셨던 아버지를 뒤따라서 일을 했던 적이 있었습니다. 새벽 5시, 6시쯤 추운 겨울날 해가 뜨기도 전에 현장에 도착을 하면 제일 먼저 이만한 드럼통에다가 남아있는 나무 토막을 집어넣고 모닥불을 피웁니다. 그리고 나서 종이컵에다가 믹스커피 한 잔을 타서 마시면서 몸을 녹이고 있노라면 금세 날이 밝아오고 작업이 시작되곤 했죠. 그렇게 하루 종일 작업을 하고 나서 퇴근할 때가 되면 이 드럼통 안에 모닥불은 새까맣게 타서 재가 되어 있었습니다. 모닥불은 바로 그런 존재여야 한다는 거죠. 잠깐 동안은 얼어붙어 있는 몸과 마음을 녹여줄 수 있을지는 모르겠지만 언제까지고 그 옆에 머물러 있으면 안 된다는 겁니다. 성경은 우리의 인생이 광야의 길을 걸어가는 나그네 길과 같다고 말을 합니다. 광야의 길은 낮에는 더없이 뜨겁지만 밤에는 살을 애는 듯한 추위가 찾아오죠. 그럴 때 몸을 녹이기 위해서 너도 나도 모닥불을 피우지만 긴 밤이 지나고 날이 다시 밝아오면 우리는 미련 없이 그 모닥불을 끄고 길을 나서야 합니다. 모닥불이 따뜻하다고 그 옆에 더 머물러 있다 보면 광야의 길을 다시 떠날 수가 없습니다. 그리고 광야의 길 끝에 만나게 될 약속의 땅 가나안, 우리의 본향인 그곳으로도 다다르지 못하게 될 겁니다. 하나님께서는 광야 같은 세상에 사는 우리가 따뜻함과 안락함을 느끼는 이 모닥불 같은 곳에서 한 걸음 물러나기를 원하실 때가 분명 있습니다. 왜냐하면 하나님의 더 크고 더 놀라우신 인도하심을 경험하게 하려는 뜻이 있기 때문이죠. 하지만 사람들은 그 따뜻함과 안락함을 벗어나지 못합니다. 이 모닥불에서 멀어지면 모든 게 끝이 난다고 생각을 해버리는 거죠. 하지만 그런 따뜻함에서 멀어져서 믿음의 눈을 들고 하나님을 바라보며 그 인도하심에 순종하며 다시 두 무릎에 힘을 주고 길을 나서는 용기.
바로 그런 용기가 우리에겐 필요한 것이죠. 하지만 베드로에겐 그런 용기가 없었습니다. 그저 모닥불을 쬐며 멍하니 매맞는 예수님을 바라볼 수밖에 없었습니다. 이때 베드로의 이 불편하지만 안락한 상태를 단숨에 깨부수는 목소리가 들려옵니다. 너도 예수의 제자 중 하나가 아니냐? 그 질문에 베드로의 모든 것이 무너져 내렸습니다. 당황한 그가 내놓은 대답은 나는 아니다 였습니다. 하지만 그럼에도 불구하고 그는 아직까지 따뜻한 모닥불 곁을 떠날 수 없었습니다. 본문 17절, 18절 말씀입니다. 문지키는 여종이 베드로에게 말하되 너도 이 사람의 제자 중 하나가 아니냐 하니 그가 말하되 나는 아니라 하고 그때가 추운 고로 종과 아랫사람들이 불을 피우고 서서 쬐니 베드로도 함께 서서 쬐더라. 베드로는 여전히 모닥불 곁에서 그 불을 쬐고 있었습니다. 본인의 정체성을 부인한 채 예수님을 향한 마음을 저버린 채 그저 하염없이 모닥불이 주는 따스함과 안락함에 기대어 있었을 뿐입니다. 이때 장면이 다시 바뀌고 예수님이 신문을 받습니다. 대제사장의 질문에 대한 예수님의 대답은 베드로와는 달리 내가 맞다라는 대답이었습니다. 본문 20절, 21절입니다. 예수께서 대답하시되 내가 드러내놓고 세상에 말하였노라. 모든 유대인들이 모이는 회당과 성전에서 항상 가르쳤고 은밀하게는 아무것도 말하지 아니하였거늘 어찌하여 내게 묻느냐. 내가 무슨 말을 하였는지 들은 자들에게 물어보라. 그들이 내가 하던 말을 아느니라. 예수님은 채찍과 매를 맞으면서도 당당하셨습니다. 내가 세상에 다 드러내 보였다고 말씀하셨습니다. 예수님에게 순간의 따스함을 주는 모닥불은 전혀 필요가 없었습니다. 그저 당당하게 광야의 밤길을 걸어가실 뿐이었습니다. 그리고 매정하게도 다시 화면은 바뀌어서 베드로를 비추죠. 그는 아직까지도 여전히 모닥불을 쬐고 있습니다. 25절 말씀입니다. 시몬 베드로가 서서 불을 쬐더니 사람들이 묻되 너도 그 제자 중 하나가 아니냐? 베드로가 부인하여 이르되 나는 아니라 하니. 그 불 곁을 떠나가기가 참으로 힘이 들죠. 나의 모든 미련과 안위와 욕심이 다 그 불 안에 들어가 있기 때문입니다. 결국 불 곁을 떠나지 않았던 베드로가 맞이했던 결말은 닭 우는 소리였습니다. 우리도 이 모닥불 곁을 떠나지 않다 보면 결국 닭 우는 소리를 들을 수밖에 없습니다. 닭은 우리를 봐주지 않습니다. 닭 우는 소리를 듣게 될 때면 비로소 우리의 마음과 지식과 욕심은 우리를 올바른 길로 인도하지 않는다는 것을 깨닫게 될 것입니다. 한 가지 다행인 것은 우리는 모두 이미 닭 우는 소리를 들은 사람이라는 거죠. 그리고 그와 함께 통곡했던 베드로의 울음소리를 함께 들었던 사람이라는 겁니다. 그러니까 여러분, 우리가 살아가면서 예수님 말고 다른 것을 의지하고 싶어질 때가 되면 이 모든 것은 다 모닥불이다 하고 생각하십시오. 언젠가는 꺼질 수밖에 없는 것, 그리고 언젠가는 떠날 수밖에 없는 것. 바로 그것이 우리가 평생을 아등바등 붙잡고 살아가는 것들입니다. 예수님께서는 자신을 배신한 베드로를 용서하시기 위해서 또 다른 모닥불을 피우신 사랑의 주님이십니다. 예수님이 죽었다는 사실에 제자들은 모든 사명을 다 내려놓고 디베랴 호숫가에 모여 있었습니다. 그때 베드로 또한 예수님을 부인했다는 죄책감 때문에 그저 그물만 내리고 있었을 뿐이죠. 그때 부활하신 주님이 모닥불을 피워놓고 제자들을 기다리고 있었습니다. 베드로의 모닥불은 실패의 모닥불이었지만 예수님의 모닥불은 용서와 사랑의 모닥불이었던 것이죠. 모닥불만 보면 실패했던 기억에 휩싸여서
괴로워할 베드로를 예수님께서는 친히 또 다른 모닥불로 위로하셨던 겁니다. 그 주님께서 지금도 모닥불을 피워놓고 우리를 기다리고 계십니다. 우리가 거해야 할 곳은 베드로의 모닥불이 아니라 바로 예수님의 모닥불인 줄로 믿습니다.